겨우내 앙상했던 나뭇가지마다 새순이 돋으면서 전국의 산과들이 연둣빛 실록으로 물들고 있습니다. 보기만 해도 생동감이 넘치는 실록의 숲을 이용식 기자가 전해드립니다. 말의 귀처럼 생긴 두 바위 봉우리 아래로 싱그러운 실록이 펼쳐집니다. 갓 돋아난 새순이 봄에 생명력을 분출하며 무성하게 자랐습니다. 연둣빛길이 또는 침엽수의 진한 녹색과 조화롭게 어우러집니다. 숲으로 들어가면 수채화와 같은 풍경이 이어집니다. 거대한 바위 틈에도 새싹이 돋아났습니다. 실록의 터널을 지나는 등산객들은 발걸음이 가볍습니다. 슬레임이라고 할까요? 뭔가 막 몸을 비비면서 올라오는 생명의 탄생을 생각나게 했어요. 봄의 정취가 물씬한 산사. 정막을 깨는 계곡물 소리가 청량감을 더합니다. 2주 전부터 시작된 실록은 산 아래부터 계곡을 휘감아 산 정상으로 빠르게 이동하며 온 산을 연둣빛으로 물들이고 있습니다. 여리고 푸릇푸릇한 실록은 한 달가량 만날 수 있는 숲의 선물입니다. 잎이 처음 그 나기 시작했을 때는 그 잎 자체가 굉장히 얇고 그 안에 엽록소의 양도 상대적으로 적습니다. 전국의 산과 들판이 연둣빛 옷으로 갈아입고 계절의 여왕 5월의 시작을 알리고 있습니다. SBS 이용식입니다.